ค่ะ มาเบิ่งบรรยากาศของนางรำที่จังหวัดร้อยเอ็ดกันแหน่ค่ะ คุณผู้ชมคะ ที่จังหวัดร้อยเอ็ดมีการร่วมใจคนทั้งเมือง ร่วมรำกว่า 10,000 ชีวิตนะคะ เพื่อที่จะเฉลิมฉลองเรื่องของเมืองร้อยเอ็ด ครบ 250 ปีค่ะ โดยที่ลานสาเกตนคร สวนสมเด็จพระศรีนครินทร์ จังหวัดร้อยเอ็ด นางสาวปราณี วงศ์บุตร รองผู้ว่าราชการจังหวัดร้อยเอ็ด ก็เป็นประธานในพิธีบวงสรวงสักการะพระขัตติยวงศา พิธีสวดมนต์เสริมดวงเมือง และก็การรำเฉลิมฉลองสมโภชเมืองร้อยเอ็ด ครบ 250 ปี โดยมีรองผู้ว่าราชการจังหวัดร้อยเอ็ด พร้อมด้วยหัวหน้าส่วนราชการและก็ประชาชน เข้าร่วมอย่างพร้อมเพรียง ภายในพิธีก็มีการประกอบพิธีกรรมตามประเพณีอันศักดิ์สิทธิ์ และก็การแสดงรำสมโภชเมือง ซึ่งก็มีนางรำจากทุกอำเภอและก็ภาคส่วนต่างๆ ร่วมแสดงกว่า 10,000 คน เพื่อที่จะสร้างความงดงามตระการตา สะท้อนถึงพลังแห่งความสามัคคี และก็เอกลักษณ์ทางวัฒนธรรมของชาวร้อยเอ็ดอย่างชัดเจน โดยเมืองร้อยเอ็ดก็ได้ครบรอบ 250 ปีแห่งการสถาปนาเมือง ตั้งแต่ปีพุทธศักราช 2318 ในสมัยพระเจ้ากรุงธนบุรี การจัดงานในเทื่อนี้ก็ถือเป็นกิจกรรมที่สำคัญ เพื่อเฉลิมฉลองวาระอันเป็นมงคล ตอกย้ำความภาคภูมิใจในประวัติศาสตร์ วิถีชีวิต และก็วัฒนธรรมของชาวเมืองร้อยเอ็ด พร้อมกับสืบสานคุณค่า และก็พัฒนาเมืองให้มั่นคง และก็ยั่งยืนสืบไปนั่นเองค่ะ